얼마나 취득하는. 수업 시작합시다. 이제 준비됐나요? 가치가 아니잖아. 소멸해버리는 용어가 생각하지 않는 금액이 남아져 있는 게 이쪽이 삼각전에 이렇게 최초 취득.島は仮にも受験生なんだよ。おい、早くしな。部屋小さな窓帰ります追いた犬風よ。끼입니다. 아메리칸 마인드. 또 저런 자세 많이 취했대. 걔도 유튜브 할 수도 있어, 엄마. 인스타그램에 엄청 유명해. 있는 가운데 이 사회적 거리두기가 얼마나 중요한지를 보여주는 케이스가 보인 것 같습니다. 지금 세계가 일주일만에 30명 넘게 발생을 했고 인근 지역으로 지금 번지고 있거든요. 이 상황 좀 어떻게 보셨어요? 뭐야 이거 어떻게 하는 거지? 이거 이렇게 하면 다시 빠지나? 군대 입대하는데. 진짜 멘붕이야. 이런 경우 저희가 재감염이라고 얘기를 합니다. 그런데 실험을 진행을 하겠다라고 발표했는데 여기서 이 백신 안전한 직장 일상을 되찾게 해주기를 기대해서 넣었어. 그리고 옆에 핑크에 핑크와 블랙을 넣어서 디테일이 달라요. 그래서 저는 이 색깔을 보이시나요? 우리 컴백맛집의 특급 서비스 현수막 서비스. 네, 소독도 완료했고요. 그리고 이번 떨어진 스튜디오 대여 서비스. 네, 주말마다.
신기한 냄새 납니다. 잠깐만. 나 게임 끝나고. 뭐야 이거 뭐야? 맞아, 마이크 켜. 준비 들으면. 나 지금 아니야 근데. 들려. 버튼. 잠깐만. 제가 집에서 본 집에는 그 토너가 있거든요. 근데 이 제품은 신기한 게 뭐냐? 딱 뚜껑을 까서 이렇게 누르는 거예요. 이렇게 눌러가지고. 뭐네? 이거요? 언니는 뭐 먹어? 맛있겠다. 얘가 맛있겠다. 언니 나도 뭐 있어? 짠. 왜 저래? 오늘 하루 종일 집에만 있었구나. Hello, I am this room's captain. You current talk. 그 상품. 톡방에 이빨 빠진 거 뭔 소리야? 내 이빨 빠졌어. 라면 딱 먹다가. 맞아. 레전드. 진짜로? 그러니까 조용히 해. 조용하라고. 아니 다 같이 리듬타는 거 왜 이렇게 웃겨? 쿵얼쿵얼거려 되게. 어우. 맞아, 빨리 사진 찍자. 하나, 둘, 셋. 사람 바지 없어? 바지 없냐고? 다 지웠어? 나 오늘 오랜만에 짜장면이랑 탕수육이 너무 먹고 싶어가지고 혼자 가서 탕짜면을 먹었어. 탕짜면. 이 토너가 신기한 게 뭐냐면은 이렇게 딱 열면은 이렇게 하면 되게 감성적이야. 뭐야? 요즘 마구상이다, 네. 다시 그럼 한 명씩 말해보기. 자, 말해봐. 오늘 뭐 했어? 아까 다 말하긴 했는데 그래? 아침에 일어나서 밥을 줬어. 어떤 막 공부 같은 거? 그래서 알았어 엄마. 그러니까 나 찰카. One more. 하나, 둘, 셋. 찰카. 술 마시면 욕. 아니야. 야. 너 아니야? 술 마시면 욕 조금 인정. 정말. 오늘 비디오 끄면은 이름만 큰 화면을 보니까 너무 웃겨. 다 같이 끄고 이름 누가 좀 찍어봐라. 그래, 그래. 내가 찍을게. 다 꺼져봐. 꺼져봐. 아이고. 엄마. 역시 강팔도. 야, 아예 없어졌는데? 우리 진짜 재밌게 논다. 뭐 그려? 별. 가지, 오이. 스폰지밥. 스타벅스. 맞네. 뭐라고? 준비되면 말해줘. 하나, 둘, 셋. 나를 기준으로. 그래, 그렇게 다 해봐. 좀 더 붙여줘. 가리고 싶으면요? 나 새로운데? 양치를 하는데 사람들이 다 이렇게 다 꺼놨어요 지금 영상. 그래서 저만 이렇게 오디오를 풀로 채워야 되고. 이제 달자. 이제 파는 거야. 깨끗이 닦아봐야 돼, 알겠지? 잘 씻고 자, 얘들아. 안녕. 사랑해. 누가 찍어? 네, 동영상 찍히고 있어. 내가 눈으로 찍고 있을게. 저장. 안녕. 빠이. 터트려요. 뿅. 터트리겠습니다. 퐁.
왜 그래요?